심한 당뇨병에 아주 효능이 좋은 연삼을 한번 올려보요. 혈액을 맑게 해주고 이와 간, 폐를 튼튼하게 해주며 가래와 기침, 천식, 관절염, 간염, 간경화, 고혈압, 뇌졸중, 동맥경화, 심혈관 질환에 좋은 연삼을 캐봤는데요. 이제 씨가 떨어져 갖고 바짝 말라가 뿌리가 이제 효능이 바짝 들어가 있겠어. 이제 오늘 캐다가 몰라놨다가 딱 뿌리도 튼실하게 줬어요. 몰라놨다가 쟤 가서 길에 묻고 여러 군데 이제 약재 좋은데 감사합니다.